Hi friends, welcome to my channel. Nenu Shravani. Ee roju mana topic enti ante asking and giving directions in English. Ante English lo directions ela adagali, evarikaina samadhanam ela cheppali anedi nechukundam. Evaraina stranger ni ela adagali, evaraina dari adiginappudu confusion lekunda manam ela samadhanam cheppali. Manaku dari exact ga teliyinappudu manam varini ela adagali. सपोज एवरైనా ఇంగ్లీష్ స్పీకర్ మిమ్మల్ని దారి అడిగినప్పుడు మీరు ఇబ్బంది పడకుండా ఎలా వారికి ఇన్స్ట్రక్షన్స్ ఇవ్వాలి ఇలాంటివన్నీ ఈ రోజు ఈ వీడియో పూర్తిగా చూసి తెలుసుకోండి సో ఆలస్యం చేయకుండా మన ఛానల్ ని స్టార్ట్ చేద్దామా సో లెట్స్ గెట్ స్టార్టెడ్ ఫస్ట్ మనం ఫ్రీజెస్ ఫర్ ఆస్కింగ్ డైరెక్షన్స్ తెలుసుకుందాం అంటే డైరెక్షన్స్ అడగడానికి కొన్ని ఎక్స్‌ప్రెషన్స్ లేదా వాక్యాల గురించి నేర్చుకుందాం Excuse me, how can I go to? Nenu ela vellagalano. For example, how can I go to airport? Ante nenu vimanasrayaniki ela vellagalano. Where is? Ante ekkada. Example, where is bus stand? Ante bus stand ekkada undi. Which is the best way? టూ అంటే ఏది ఉత్తమ మార్గం లేదా ఏది సరైన మార్గం ఎగ్జాంపుల్ విచ్ ఈస్ ద బెస్ట్ వే టు గో టు యువర్ హోమ్ అంటే మీ ఇంటికి వెళ్ళడానికి ఏది ఉత్తమ మార్గం ఐ యామ్ లుకింగ్ ఫర్ అంటే నేను వెతుకుతున్నాను లేదా నేను చూస్తున్నాను ఎగ్జాంపుల్ ఐ యామ్ లుకింగ్ ఫర్ This address. Ante nenu ee chirunama kosam chustunnanu. Could you direct me to? Ante meeru naku dari cheppagalara? Example, could you direct me to the temple? Ante meeru naku gudiki dari cheppagalara? Dinni vere vidhanga kuda manam cheppochu. Can you give me directions to? Ante meer naku ela vellalo cheppagalara? Example, can you give me directions to the hospital? Ante meer naku hospital ki ela vellalo cheppagalara? How can we get to? How can we get to? Ante memu ela cherukovali? Example, how can we get to the office? अंटे मेमु ऑफिस को एला चेरुकोवाली इज इट फॉर अंटे अदि दूरंगा उंदा एग्जांपल इज इट फॉर फ्रम योर होम अंटे अदि मी इंटिकी दूरंगा उंदा हाउ डू आई गेट टू अंटे नेनु एला चेरुकोनु एग्जांपल हाउ डू आई गेट टू लाइब्रेरी अंटे నేను లైబ్రరీకి ఎలా చేరుకోను లేదా నేను లైబ్రరీకి ఎలా వెళ్ళను వేర్ ఈస్ ద నియరెస్ట్ అంటే దగ్గరలో ఎక్కడ ఉంది ఎగ్జాంపుల్ వేర్ ఈస్ ద నియరెస్ట్ పోలీస్ స్టేషన్ అంటే దగ్గరలో పోలీస్ స్టేషన్ ఎక్కడ ఉంది లేదా సమీపంలో పోలీస్ స్టేషన్ ఎక్కడ ఉంది హౌ డు ఐ ఫైండ్ अंटे नेनु एला कनुगुंटानु एग्जांपल हाउ डू आई फाइंड रेलवे स्टेशन अंटे नेनु रेलवे स्टेशन एला कनुगुंटानु आर वी ऑन द राइट रोड टू अंटे मनम सरैन दारिलो उन्नामा एग्जांपल आर वी ऑन द राइट रोड टू दुबई अंटे मनम दुबई की सरैन दारिलो उन्नामा पार्डन मी I am lost. How do I get to? Ante nannu kshaminchandi, nenu tappipoyanu. Nenu ela vellali? Example, pardon me, I am lost. How do I get to theater? Ante nannu kshaminchandi, nenu tappipoyanu. Nenu theater ki ela vellali? Excuse me, could you tell me how to get to the అంటే ఎలా వెళ్ళాలో మీరు నాకు చెప్పగలరా
Example, excuse me, could you tell me how to get to the bus stand? Ante bus stand ku ela vellalo meer naaku cheppagalara? Can you tell me the way to the ante meer naaku dari cheppagalara? Example, can you tell me the way to the hotel? Ante hotel ku velle margam meer naaku cheppagalara? Do you have a map? Ante nee daggara map unda? Example, do you have a map to go to fort? Ante kotaku velladaniki nee daggara map unda? Deenni manam vere vidhanga kuda cheppochu. Can you show me on the map please? అంటే దయచేసి నాకు మ్యాప్లో చూపించగలరా? వేర్ కెన్ ఐ ఫైండ్ అంటే ఎక్కడ కనుగొనాలి? ఎగ్జాంపుల్, వేర్ కెన్ ఐ ఫైండ్ ద పార్కింగ్ లాట్ అంటే నేను పార్కింగ్ స్థలాన్ని ఎక్కడ కనుగొనాలి? డూ యు నో వేర్ ద అంటే నీకు తెలుసా ఎక్కడ ఉందో? ఎగ్జాంపుల్, Do you know where the mall is? Ante mall ekkada undo neeku telusa? Am I at the right place? Ante nenu saraina sthalamlo unnana ledha nenu saraina place lo unnana? Ivanni kuda dari adagadaniki vaade konni phrases. So ippudu phrases for giving directions నేర్చుకుందాం. అంటే డైరెక్షన్స్ ఎలా ఇవ్వాలి, ఎలా సమాధానం చెప్పాలో నేర్చుకుందాం. గో అప్ అంటే పైకి వెళ్ళు. ఎగ్జాంపుల్, గో అప్ ద హిల్ అంటే ఆ హిల్ పైకి వెళ్ళు. ఇట్స్ ఆన్ ద కార్నర్ అంటే అది మూలలో ఉంది. గో స్ట్రైట్ తిన్నగా వెళ్ళు లేదా సూటిగా వెళ్ళు లేదా నేరుగా వెళ్ళు. గో స్ట్రైట్ అండ్ దెన్ ఆస్క్ సమ్వన్ అంటే నేరుగా వెళ్ళి ఎవరినైనా అడుగు. గో అలాంగ్ ద రోడ్ అంటే రహదారి వెంట వెళ్ళు. గో టువర్డ్స్ ద షాప్ అంటే దుకాణం వైపు వెళ్ళు. టర్న్ లెఫ్ట్ అంటే ఎడమవైపు తిరుగు. టర్న్ రైట్ అంటే కుడివైపు తిరుగు. ఇవి రెండు ఎక్కువగా డ్రైవింగ్ చేసేటప్పుడు ఉపయోగపడతాయి. గో డౌన్ అంటే కిందకు వెళ్ళు. మేబీ గో డౌన్ ద స్లోప్. ఇట్స్ ఇన్ ద మిడిల్ అంటే అది మధ్యలో ఉంది. You will pass a temple on your right. You will pass a temple on your right. Ante meeru mee kudi vaipuna oka aalayanni daati velutaru. Take this road. Ee daarina vellu leda ee rahadarina vellu. Turn right at the crossroads. Ante koodali vadda kudi vaipu vellu. ఇట్స్ ఆన్ యువర్ లెఫ్ట్ అంటే ఇది మీ ఎడమవైపు ఉంది. ఇట్స్ ఆన్ యువర్ రైట్ అంటే ఇది మీ కుడివైపు ఉంది. ఇట్స్ అబౌట్ 1 meter ఫ్రమ్ హియర్ అంటే అది ఇక్కడ నుండి 1 meter. టేక్ ద ఫస్ట్ రోడ్ ఆన్ ద రైట్ అంటే కుడివైపున మొదటి దారిన వెళ్ళు. టేక్ దిస్ లేన్ అంటే ఈ సందు వైపు వెళ్ళు. టర్న్ బ్యాక్ అంటే వెనక్కి తిరుగు. టర్న్ అరౌండ్ అంటే చుట్టూ తిరుగు. టేక్ ఏ యూ టర్న్ అంటే యూ టర్న్ తీసుకో. టేక్ ఏ లెఫ్ట్ టర్న్ అంటే ఎడమవైపు మలుపు తీసుకో. ఇట్స్ నెక్స్ట్ టు అంటే అది దేని పక్కనో ఉంది. ఇట్ ఈస్ ఆపోజిట్ టు ద అంటే దాని ఎదురుగా.
ఇట్ ఈజ్ ఎహెడ్ ఆఫ్ ది అంటే దానికంటే ముందు. ఇక్కడ ఆపోజిట్ అంటే ఎదురుగా, ఎహెడ్ అంటే ముందర. ఇట్ ఈజ్ బిహైండ్ ద మాల్ అంటే అది మాల్ వెనుక ఉంది. ఇట్ ఈజ్ క్లోజ్ టు మై ఆఫీస్ అంటే ఇది మా ఆఫీస్కి దగ్గరగా ఉంది. ఇక్కడ మనం కొన్ని ట్రాన్సిషన్ వర్డ్స్ కూడా యూజ్ చేయొచ్చు. అవి ఏంటంటే ఆఫ్టర్ దట్ అంటే ఆఫ్టర్ దట్ టేక్ లెఫ్ట్ టర్న్ అంటే దాని తర్వాత లెఫ్ట్ టర్న్ తీసుకో, దెన్ ఇప్పుడు, నెక్స్ట్ దాని తర్వాత, ఫైనలీ చివరిగా మీరు డెస్టినేషన్ రీచ్ అయినప్పుడు. మిమ్మల్ని ఎవరైనా వచ్చి డైరెక్షన్స్ అడిగినప్పుడు, మీకు డైరెక్షన్స్ గురించి ఏమీ తెలియనప్పుడు మీరు ఈ విధంగా చెప్పొచ్చు. ఐ ఆమ్ సారీ, ఐ డోంట్ నో అంటే నన్ను క్షమించండి, నాకు తెలియదు. ఐ ఆమ్ సారీ, ఐ ఆమ్ నాట్ ఫ్రమ్ హియర్ అంటే నన్ను క్షమించండి, నేను ఇక్కడి నుండి కాదు. అంటే మీకు డైరెక్షన్స్ తెలియనప్పుడు మీరు రూడ్గా కాకుండా ఇలా పొలైట్గా సమాధానం ఇవ్వాలి. సో ఎవరైనా మిమ్మల్ని దారి అడిగినప్పుడు మీరు ఈ విధంగా ఇన్స్ట్రక్షన్స్ ఇవ్వచ్చు. ఇలా ఎవరైనా ఇంగ్లీష్ స్పీకర్ మిమ్మల్ని దారి అడిగినప్పుడు మీరు ఏమి ఇబ్బంది పడకుండా, ఏ విధమైన కన్ఫ్యూషన్ లేకుండా మీరు చక్కగా వాళ్ళకి ఇంగ్లీష్లో డైరెక్షన్స్ ఇవ్వచ్చు. సో ఇలాంటి ఎక్స్ప్రెషన్స్ మీరు ప్రాక్టీస్ చేస్తూ మీ ఇంగ్లీష్ని మీరు ఇంప్రూవ్ చేసుకోవచ్చు. ఇదండి ఇవాల్టి టాపిక్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇలా సబ్స్క్రైబ్ చేయడం వల్ల నేను పెట్టే ప్రతి వీడియో మీ దగ్గరకు వస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.